아 괜찮네 니들 쌩얼로 나는 자신 있는데 뭐 니들은 괜찮네 니들 괜찮니? 잘 나오니? 야 신입밴드 90도로 해야지 저 신입밴드 얼굴 잃었습니다 아 더럽다 내가 지금 신입밴드 이쁘게 보일려고 메이크업 중이고요 잘생겼네 누가 보면 아가씨인 줄 알아 신입밴드인데 탈모를 오해하시는 분들 계신 것 같은데 탈모는 아니고요 우리 집안 내력이 약간 수시한데 뭘 안 발라도 광이나 이런 거는 타고난 거지 응 눈부시지 않니? 달라요 하늘에는 태양이 있고 육지에는 신라의 밤이기요 하하하하 하하하하하하 아 신라의 밤이기요 미라래 육지간 밴드에서 그나마 잘생긴 진우입니다 언젠가 제가 더 열심히 되면 나중에 이제 육중한 밴드에서 강주도 밴드로 육중한님 힘 빠지고 제가 늙어지면 그때 제가 강주도 밴드로 이렇게 짠 해가지고